ริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋านเน่อ บัดเดี๋ยวนี้เข้ามาสู่รายก๋านกั๋นลอ ลิงก์จากอันพระอาจ๋ารย์มหาสมศักดิ์ในก็ได้ นั่งได้ 31 นาที ว่าเหลือ 30 เหลือ 29 นาทีสุดท้าย อ่ะ อี่ป้ออี่แม่ เนี่ยมาปะมาปบกั๋นเน่อ ก๋านตักไปหาพระอาจ๋ารย์ก็ได้ เปิ้นกระเตื้มอ่านข้อความ เข้าไปฟังในคลื่นก็ได้ เข้าไปกดในยูทูบคลื่นฝายหินก็ได้ ก๋านยังมีก๋านเคลื่อนไหว เข้าไปฟังในคลื่นสีขาวก็เป๋นเสียงสวดมนต์ อู้ไปคนเดียว แอบ แอบ แอบได้เป๋น 20 นาที โอ้ ถามตักหายายพรว่าโทรมากำเน่อ ก็หายแซ็บ บอกหื้อโทรมา เออ เป๋นอะเปิ้นออกอากาศ จัดรายก๋านอยู่เน่อ เดี๋ยวก่อนเน่อ จัดรายก๋านวิทยุอยู่ ขอรายก๋านวิทยุ เหลือแหม 29 นาทีสุดท้าย เอาธรรมะเนี่ยมาฝากอี่ป้ออี่แม่เนาะ ตะกี้ อู้ไปจัดเมิน อู้ ก็ว่า เอ้า ก็ไปกดฟัง ไปเปิดเพลง เปลี่ยนเป๋นเพลง ก็ไปฟังกั๋นยังมา เต้าอันพระอาจ๋ารย์คลื่นฝายหินเปิ้นส่งมาหื้อนี่ ก็ละมาหัน เอา เฮาก็เปิดในอันปกติ เฮาบ่ได้ไลฟ์สดนะครับ ปกติวันอาทิตย์มันจั่งไลฟ์สดเนาะ เพราะว่าถ้าไลฟ์สดวันนั้นไปฟังพระอาจ๋ารย์ เสียงมันจะแตกๆ อี่ป้ออี่แม่นะ ถ้าว่าในวินแอมป์ ในอันนี้มันเสียงมันจะดีหน่อยเนาะ เพราะมันเป๋นก๋านอันนี้ วันนี้วันอังคาร หรือตี้ปี๋ใหม่ผ่านมา วันนี้เข้าวันตี้ 5 เนาะ คนก็ทำงานก็เริ่มตั้งแต่วันจันทร์ วันก๋าน วันนี้ก็เริ่มทำงานกั๋นละเนาะ เพราะว่ามันช่วงกลับบ้านกลับจองกั๋น มันได้หยุดยาวเนาะ ของก็ทำมาต๋ามหน้าตี้ลูก ต๋ามหน้าตี้เต้า ป้อแม่ก็ทำต๋ามหน้าตี้ มีก๋านอำนวยอวยพรในก๋านตั้งความหวังกับลูกกับเต้าตี้ผ่านมาเนาะ ก็บางคนก็ได้ของขวัญเนาะ บางคนก็ได้พ่อง บางคนก็ได้ความฮัก หรือความผูกพัน เขากลับคืนมาก็ถือว่าดี อ่ะ อี่ป้ออี่แม่เน่อ วันนี้จะเอาธรรมะเนี่ยมาฝากเนาะ เพราะมันเหลือแหม 30 มันเหลือแหมประมาณ 20 ปลายกว่านาที เอา ช่วง 20 ปลายกว่านาที เอาธรรมะต่างๆ มาอู้หื้ออี่ป้ออี่แม่ฟังเนาะ จะเข้าข่าวกำตันละ เวลามันอันจวนไปเหีย เวลามันจวนไปเหีย เฮาเอาก๋ำลังใจ๋หื้อกั๋นนะ ก๋ำลังใจ๋ก็คือ เอาธรรมะหื้อกั๋นไป ลางคนก็รอฟัง บางคนก็ถ้าตั้งหน้ารอฟัง หลายอย่างหลายอัน มันก็เปลี่ยนไปต๋ามยุคต๋ามเหตุก๋ารณ์ เพราะว่าสถานก๋ารณ์บ้านเมืองต่างๆ ความสงบมันก็มี บางตี้ก็เกิดความโกลาหลเดือดร้อนกั๋น เฮาฟังข่าววันนี้ก็ฟังก็ยังมีขึ้นมาแหมแก่นนึ่งนี่ ทหารไทยก็บาดเจ็บไปนึ่ง เออ สอง แหมคนน่ะก็อาก๋านสาหัสอยู่เนี่ย มันสถานก๋ารณ์ต่างๆ มันไว้ใจ๋กั๋นยาก อี่ป้ออี่แม่เนาะ เพราะสังคมบ่าเดี่ยวเป๋นสังคมใจ๋มืดใจ๋ดำกั๋นไปเหีย เฮาอยู่บ้านนอกบ้านนา ก็เหมือนว่า บ่มีเหตุบ่มีก๋ารณ์หยัง มันก็มี เฮาฟอข่าวตึงวัน ฟังข่าวตึงวัน ดูเหตุก๋ารณ์ตึงวัน มันก็เกิดจากอะหยัง อุบัติเหตุ อุบัติภัย ฆ่ากั๋นฟันกั๋น ทำร้าย ลักทรัพย์ สิ่งต่างๆ มันปาหื้อเป๋นไปต๋ามเหตุก๋ารณ์ตี้ว่ามันอัตคัด คนมีกิ๋นกั๋นลัก คนตี้มีลักทรัพย์ก็ไปเซาะโกงคนอื่น นี่ คนตี้มีแล้วก็อยากมีแหม เพราะคนเฮามันไม่มีก๋านเพียงพอ คนเฮาบ่มีก๋านหยุด คนเฮาบ่มีก๋านตี้จะปอใจ๋ในสิ่งตี้ตั๋วเองมี นี่ คนเฮาบ่ปอใจ๋ในสิ่งนั้นก็ย่อมปาหื้อเกิดความบ่สงบในใจ๋ เปิ้นฮ้องว่ายังมีโทสะ โมหะ โลภะ นี่ โทสะก็คืออะหยัง โลภะคืออะหยัง นี่ อันนี้อาตมาภาพก็จะเอามาอู้ธรรมะเป๋นเกร็ดเล็กๆ น้อยๆ เนาะ เพราะเวลามันจวนก้นขึ้นมา โลภะ โทสะคือหยัง คือความใค่ได้ ความใคร่ ความอยากมี ความอยากตี้จะเป๋นสิ่งต่างๆ เกิดขึ้น โทสะจริต โมหะจริต นี่คืออะหยัง ต๋ามในกำหลักกำสอนขององค์พระสัมมาสัมพุทธเจ้า เปิ้นว่าโทสะก็คืออะหยัง นิสัยของคนเป๋นไปตวยตางตี้ เฮาก็อู้ง่าย เกิดบันดาลโทสะ เนี่ย หันก่อ บันดาลโทสะก็คืออะหยัง ควบคุมอารมณ์ ควบคุมจิต ควบคุมใจไม่ได้ โกรธง่าย หงุดหงิดง่าย ใจร้อนวู่วาม อารมณ์รุนแรง มีความมุ่งมั่นในการที่จะทำในสิ่งต่างๆ ให้สำเร็จ จะฆ่าเปิ้นก็ได้ จะลักเปิ้นก็ได้ นี่ จะทำลายเปิ้นอย่างใดอย่างนึ่งก็ได้ หื้อเยียะหื้อคนอื่นเกิดความวุ่นวาย นี่ โทสะเนี่ย คนเฮามี ย่อมจะปาหื้อเกิดความพินาศ ลูกกับแม่กับป้อ ใค่ได้รถ ใค่ได้ลัง ใค่ได้สิ่งต่างๆ มาเป๋นของสนองกิเลสตั๋วเก่า ใค่ได้โทรศัพท์เครื่อง 2-3 ปัน ปอใจ๋ใค่ได้ไอโฟน ไอแพด ตี้มันแปงๆ ก้าเครื่องไป 3-4 หมื่น หาเงินยามใดกำเตื้อ บุบ เดือดอะ เตะ ทำลายข้าวของ คู่ป้อคู่แม่ บ่มีความเป๋น ฮู้สึกตั๋วว่าเป๋นบุตร ลืมว่าตั๋วต้องเป๋นผู้ติดทดแทนบุญคุณ โทสะเกิดขึ้นมาในใจ๋ จิตใจ๋ทำหื้อบ่มั่นคง ยุ่งยากไปในกำอู้ นี่ ยุ่งยากไปในก๋านกระทำ บุบกั๋น ตี๋กั๋น ฆ่ากั๋น ป้อกับแม่ ลูกกับป้อกับแม่ ปี้กับน้อง ลู่ตี้ไฮ่ตี้นา กามเขต สมบัติป้อแม่มี บางคนเกิดบันดาลโทสะ เพราะมันเกิดอะหยัง เพราะมันมีความโลภในใจ๋ลูก เฮาจะว่ากั๋นไปในตางโทสะจริตนี่ โทสะจริตเกิดความวุ่นวาย อู้แล้ว ขาดความยืดหยุ่น เครียดง่าย นี่ ในอำนาจแห่งปัญหา เช่นว่า เยียะหื้อเกิดเป๋นความดัน นี่ มันก็ปาโรคนะ ความดันขึ้นหัวลูก ขึ้นหัว เส้นหัวกูขึ้นแล้วเด้อ เส้นหัวกูขึ้นแล้วเด้อ เครียดลูก โทสะ บันดาลโทสะ เยียะหยังบ่ได้ดังใจ๋หมด สุมา อี่ป้ออี่แม่ บางคนเกี่ยวข้าว เกี่ยวบ่ตันใจ๋ คายเตะ นี่ บางคนนี่ เพราะว่าหยัง นิสัยใจ๋นักเลงล้ำไป นิสัยใจ๋นักเลงล้ำไป เยียะหื้อตั๋วเก่าเกิดความบ่สงบ บันดาลโทสะ นี่ เยียะหื้อเป๋นไปแห่งความบ่เรียบร้อยนะ จิตใจ๋ เยียะหื้อจิตใจ๋เกิดความคิว ไหม้ มืด ดำ มันจะได้คิว ก็เพราะว่าหยัง มันมีโทสะอยู่ในใจ๋ป้อนะ มันบ่ลบล้างอะ บ่เอาน้ำเย็นเข้าลูบอะ บ่เอาน้ำเย็นเข้าลูบ อะหยังน้อย อะหยังน้อย อะหยังนิด อะหยังมาถูกต้องในจิตใจ๋น้อย อะหยังมากระทบน้อยก็บันดาลโทสะ หื้อความบ่ถูกหู อู้บ่ถูกหู บ่ถูกใจ๋กั๋น เกิดความวุ่นวาย เนี่ย เหตุตี้ตึงวันสังคมมันอยู่ยาก เฮาบ่อู้ระดับประเทศ เฮาบ่อู้ระดับก๋านเมือง เฮาอู้เรื่องระดับในครอบครัว ในชุมชน ละแหมสักหน่อย อี่ป้ออี่แม่เต๊อะ นี่หลังจากวันตี้ 10 อะหยัง 11 เนาะ มีก๋านเลือกตั้งทั่วประเทศ เลือกตั้งอะหยัง สมาชิก อบต. เนาะ ถ้าตี้เป๋นเทศบาลนี่บ่มีเลือก เนี่ย ลงแข่งขันกั๋น ถ้ามีน้ำใจ๋เป๋นนักกีฬา มีน้ำใจ๋ในปอ ในใจ๋ในตั๋วเก่าตี้ว่า ได้ก็ดี บ่ได้ก็แล้วไป หรือว่าปลงใจ๋แล้ว เอ็นะ เฮาบ่มั่นใจ๋ มั่นใจ๋ตั๋วเก่าเกิน เขาจะมาเกิดความเสียใจ๋ เมื่อบางคนลงแข่งขันเกิดความบ่ได้ เป๋นมึด เป๋นโขด เป๋นเกียด สวกกาแตงกายุ หื้อลามต๋าม หื้อลั่วยั่ว หื้อแตกแยกเป๋นก๊ก นี่ ถกเอากำขี้เก่าขี้หลัง เอาสิ่งตี้บ่ดีคนอื่น คนตี้เปิ้นได้ขึ้นต๋ามเป้านะ เฮาบ่ว่าได้เป๋น เฮาบ่ว่าเนาะ เปิ้นได้ต๋ามตี้เปิ้นตั้งเป้าหมายไว้ ก็ก๋ายเป๋นนักเลง ก๋ายไปไหนเปิ้นมีก๋านมีงานไหน เฮาอู้เฉพาะว่างานกิจในชุมชนนะ งานศพก็ดี งานขึ้นเฮือนใหม่แต่งงานก็ดี เปิ้นหื้อไปอู้ไปกล่าว ตั๋วตี้เกยลงแข่งขันกับเปิ้น ก๋ายเป๋นคนตี้บ่ยอมตั๋วเก่า บ่ยอมในความพ่ายแพ้ เกิดบันดาลโทสะ อู้ เมาเนาะ สุราเข้าปาก เอะอะโวยวาย กล่าว อู้ถากอู้ถาง และแหมคนถ้าบ่มีก๋านยับยั้งชั่งใจ๋ เถิงจะเป๋นใหญ่เป๋นโต เป๋นมีต๋ำแหน่งหน้าตี้ ถ้าสติหลุดแล้วเนี่ย บ่มีสติ อันนั้นก็จะมาก่อเกิดความหยังขึ้นมา อารมณ์ และพฤติกรรมก็จี้ว่าถูกว่าผิด ตัดสินใจ๋เร็ว บุบกั๋นฆ่ากั๋น สูมาเต๊อะ ยักจักปืนออกมายิง มาฆ่ากั๋น เพราะบันดาลโทสะ เนี่ย หันก่ออี่ป้ออี่แม่ นี่ นี่อู้ก่อน อู้ก่อนจะมีก๋านเลือกตั้ง เอ็นะ เฮาก็บ่ได้ว่าเชียร์ฝ่ายไหนฝ่ายไหน แต่เฮาอู้เปื้ออะหยัง อู้เปื้อหื้อคนเฮาโปร่งใจ๋ เจียว่าคนตี้ฟังรายก๋านนี่ก็บ่ได้ลงแข่ง แต่พระอาจ๋ารย์ หรือว่าอาตมาภาพเอามาหยิบมายกหื้อว่า หื้อมันหื้อหันว่าสังคมเดี๋ยวมันเกิดความใจ๋ฮ้อน สมัยก่อนเปิ้นตั้งเป๋นแคว เป๋นแควว่ะ เป๋นแก่ เป๋นแคว่น เป๋นป้อบ้านป้อเมือง ฮักษาบ้าน เปิ้นก็ยกมือกั๋นลูก เปิ้นได้ประกาศแล้วไปเหีย หันหน้ากั๋นอยู่ คนใดยกหื้อ บ่ยกหื้อ เปิ้นผิดเถียงกั๋นลูก สูมาเต๊อะ ตบหลังกั๋นเป๋น ยู้กั๋นเป๋น เข้าหาเจ้าหานาย เปิ้นอู้จ้างลูก อู้ได้ไปเปืองลูก หื้อเปิ้นเป๋น เนี่ย คนเดียวเป๋นเพราะหยัง เกิดความหยัง โลภะ เนี่ย มันจะจักมาหาใหม่แม่ อี่ป้อ โลภะคือหยัง โลภลูก ใค่ได้มีต๋ำแหน่ง มีหน้าตี้ มีหน้าตี้ มีก๋าน มีงาน มีหน้า มีต๋า ไปงานศพงานสาก เปิ้นฮ้องลากไปปาดผักปังสุกุล เฮ้ เปิ้นมีก๋านมีงานขึ้นเฮือนใหม่แต่งงาน หื้อไปกล่าวอวยพรแก่เจ้าของบ้านเจ้าของงาน นี่ มีหน้ามีต๋าเนาะ หน้าจุ่มอย่างต๋องเกลือนี่ นี่มันเป๋นจาอั้น อี่ป้ออี่แม่ โลภเพราะหยัง ใค่ไปอยู่ในจุดจุดนั้น มีเงินมีทองลูก จักเอา เนี่ย ทำงานไม่สุจริต หาเมาะ มันจะลากไปตี้สุจริตกับทุจริต หาเมาะ นี่ จริงๆ ธรรมะนี่มันมีหมด อี่แม่ หันก่อ หันเหตุ หันผล หันก๋านก่อ จักเข้ามา โลภบ้านกงเมือง กิ๋นหินกิ๋นทราย แป๋งถนนหนตางดีดีแต๊ แต่ว่าปริมาณ หรือว่าความเข้มข้น หรือว่ามาตรฐานมันบ่ได้ เพราะหยัง ฮักไว้ก่า เนี่ย อ๋อ เนี่ยหยัง อันเนี่ยบ่ต๋ามมาตรฐานต๋ามนี่เปิ้นตรวจสอบ เอ้ย มันอยู่ตี้เฮา มันอยู่ตี้กู ถ้าสูเนี่ยเหียหมด ได้นี่เหียหมด ก็ไปได้กิ๋นอย่างหยัง เองอะ คนง่าวก่ะ อย่างนี้ มันหังว่าจาอั้น อย่างเนี้ยเกิดความโลภะ มีต๋ำแหน่ง มีหน้าตี้ มีความเพียงพอ ซ้ำยืดเอาแหม ดึงเอาแหม น้ำห้าแม่ไปเข้าต๊องตั๋วเหียหมด นี่ คนเก่าเปิ้นสอนว่าน้ำห้าแม่ไปเข้าต๊องตั๋ว กิ๋นคนเดียวก็ต๊องแตก แม่นก่อ อี่ป้ออี่แม่ อาตมาภาพจะเอาธรรมะบานๆ จะเอี้ยะเนาะ เอาธรรมะเป๋นตั๋วหลัก แล้วเอากำอู้กำจ๋า เอากำพรรณนาหมดเนี่ยเข้ามาประกอบ หื้ออี่ป้ออี่แม่ได้หันภาพ แม่นก่อเนี่ย ในบรรดาเนี่ย เฮาอู้เถิงว่าจุกยุคปัจจุบันเนาะ อู้ตี้ประมาณ 30 นาทีนี่ ปัจจุบันสิ่งตี้หื้อหันก็คือก๋านอยู่แบบไม่มีธรรมะ บางคนเนี่ยมีธรรมะแค่กำปาก มีธรรมะแค่กำอู้ ยกมาว่าเฮานี่เข้าวัดเข้าวา สูก็เข้าวัดกั๋นในต๋ามหน้าตี้สูเต้าอั้น เป๋นผู้หลักผู้นำก็ไปต๋ามอั้นอะ เปิ้นไปก็ต้องจ๋ำเป๋นไป ค้านก็ต้องจ๋ำเป๋นไป ไปก็จกอยู่ จกหอมจกทำบุญกั๋นในนามตี้ว่าไม่เต็มใจ๋ 100% เพราะว่าหยัง หอมนักก็ หอมน้อยก็อาย แม่นก่อ อี่ป้ออี่แม่ หอมหลายก็เสี้ยงโลด งานจะงานเดียว เนี่ย เพราะว่าหยัง ก็เลยจักเอาในสิ่งตี้ว่าหาได้ดึงได้สิ่งต่างๆ เอาเข้ากระเป๋าไว้ก่อน เพื่อเอามากบในสิ่งตี้ตั๋วเสียไปในเนี่ย เปิ้นมีก๋านมีงานบ้านใต้บ้านเหนือ เอามากบมาเกือนกั๋นนี่ มันมีนักโลดสังคมจะอี้นะ เฮาว่านักก็จะไปจับใส่เหลี่ยมเปิ้น เฮาไป อันอย่างสมมุติไปอู้ไปเตสน์ อาตมาภาพจ๋ำอู้นะ ในนี่ก๋างสาธารณชน แต่ตางวิทยุเนี่ยเจื้อว่า แต่มีแต่คนเฒ่าเต้าอั้นตี้ฟัง คนหนุ่มอย่าเลย อย่าคิดว่าเขาจะมานั่งฟัง คนมา 40-50 เนี่ยอาจจะมีน้อย ถ้าว่า 100% เนี่ย มีแค่ประมาณ 7 หรือ 8% เต้าอั้น หมู่นั้นก็คนเฒ่าอะ รุ่นกะง่อมกะแง่ม รุ่นตี้อยู่บ้าน รุ่นตี้ไปไหนก็กั๋วรถกั๋วลาง ก็เลยฟังไปต๋ามนั้น ฟังไปต๋ามนั้น นี่ เอาธรรมะเป๋นตี้จั้ง เอาแต่เอี้ย เอาวิทยุเป๋นเปื้อน อาตมาภาพเลยเอามาอู้ในจุดนี้ เนี่ยก็คือว่าเอามายกตั๋วอย่างนะ อี่ป้ออี่แม่นะ เอามายกตั๋วอย่างว่าเนี่ย คนเฮา สังคมปัจจุบันเกิดความ เก่งแย่งชิงดี เกิดความตี้เยียะหื้อสังคม เกิดความร้อนแรง ทำให้สังคมอยู่ยากบีบคั้นตัวเอง ถูกสังคมบีบคั้น แล้วก็ไปบีบคั้นสังคมแหม เนี่ย แล้วก็เนี่ยหยัง ก็เกิดความเนี่ย โทสะ โมหะ ละ โมหะก็คือหยัง เฮาก็จะ มันก็อยู่ในตั๋วนี้หมดนี่ โทสะ โมหะ โทสะนี่ โมหะนี่ โมหะตัณหา ตัณหาอะหยัง ตัณหาใค่ได้สิ่งตี้เกินตั๋ว นี่ สิ่งตี้ได้ตี้เกินตั๋วก็คือหยัง ในสิ่งตี้เป๋นกามะ กามะ กามะก็คืออะหยัง หมวกกาม สิ่งต่างๆ มันจะเกี่ยวกับเรื่องกาม แม่ญิงป้อจายในโลก อี่ป้ออี่แม่ กำว่ากามเนี่ยนะ ความเขาโล ความเขา ความซื่อ ความงมงาย เกิดความโมหะ นี่ ราคะจริตคือรักสวยรักงาม ละมุนละไม โทสะคือหยัง ความเดือดเนื้อร้อนใจ๋หงุดหงิด เนี่ย โมหะคือความโง่ ความเขา ความงมงาย เปิ้นว่าหยังเจื้อเหียหมด ฟังเหียหมด เข้าใจ๋ในตนเองเหียหมด นี่คือเป๋นหลักธรรม เป๋นหลักธรรมตี้ว่า เอามาชี้ เอามาอู้นะ เอามาเจรจา เอามาพรรณนาหื้ออี่ป้ออี่แม่ฟัง แล้ววิตกจริตก็คือหยัง ความฟุ้งซ่าน คิดมาก เนี่ย คนเฮาปัจจุบันเนี่ยเป๋นโรคซึมเศร้านัก บางคนก็เป๋นซึมเศร้า บางคนก็เป๋นแฟน เปิ้นฮ้องโรคหยัง แพนิค พระอาจ๋ารย์เสน่ห์กาหลงเขาก็อย่ามาอู้อังกฤษกำ ไทยกำ เอี้ย อันนี้เป๋นภาษาตางแพทยศาสตร์ อี่ป้ออี่แม่ แพนิคก็คือหยัง โรคตี้ว่าอยู่คนเดียวบ่ได้ บางคน ใค่ไห้ ใค่ฮ้อง ซึมเศร้า ก็กึ๊ดจะฆ่าตั๋วต๋ายหั้นเนาะ นี่ เพราะหยัง บ่มีธรรมะ จริงๆ ว่า บางคนบวชมาก็บ่จะสามารถจะบังคับจิตใจ๋ตั๋วเองได้นะ อี่ป้ออี่แม่ ตุ๊เจ้าตี้อัตนิบาตกรรมก็มี ฆ่าตั๋วต๋ายก็มี ทำลายตั๋วเองก็มี เถิงจะอยู่บนธรรมะ อยู่ในปื้นธรรมะ บ่ใจ้อยู่บน อยู่ปื้นธรรมะ ฮองธรรมะ มีธรรมะรอบด้าน แต่บ่สามารถจะเอาธรรมะมาห่อหุ้มจิตใจ๋ได้ นี่คือวิตกจริตเข้าไปแหม ศรัทธาจริตก็คือน้อมเจื้อเสื่อใสศรัทธานี่ แล้วพุทธจริตคือชอบคิดพิจารณาต๋ามเหตุผล อันนี้ดีก่อ อี่ป้ออี่แม่ว่า พิจารณาดี เออ ทำดีในสิ่งนี้ ย่อมจะเป๋นไปต๋ามตี้หื้อเฮาได้เข้าใจ๋ เป๋นเฮาได้เข้าใจ๋ เฮาจะได้ฮู้ เฮาจะได้ฮู้ เฮาจะได้หัน เฮาจะได้เข้าใจ๋ นี่ จริตหก อันนี้อู้เถิงว่าเรื่องจริตนะ จร หก จร หก ก็คือจริต จริตคือหยัง คนเวียงว่าผ่อจริตจะก้านมันโล เอี้ย โอ้ ผ่อสลิดปิดปางมันลอ เอี้ย คนเมืองเฮาว่าสลิด มันถูกจริต เออ มันถูกล็อก ถูกลาย มันถูก เออ มันถูกเหลี่ยม ถูกมุมหยังมันสักอย่าง เอี้ย หมอนั่นไปแหมลายห้วย เอี้ย หมอนั่นไปแหมแล็บห้วย หมอนี่ไปแหมปายห้วย เอี้ย กำเมืองมันนัก อี่ป้ออี่แม่ แต่เฮา อาตมาภาพจะเอามาเข้ากับหมู่เนี่ย ธรรมะ หื้ออี่ป้ออี่แม่ได้ฟัง มันเข้าใจ๋ง่ายอยู่ ถ้าหื้ออี่ป้ออี่แม่รุ่นเนี่ยมาอู้ธรรมะ ฟังธรรมะ ถ้าว่าเป๋นธรรมะเหียหมด ตี้เป๋นหลักกำสอนแต๊ๆ บางคนก็ฟัง แต่คนตี้เข้าปฏิบัติเต้าอั้น ตี้จะฮู้ต๋ามสภาวะจิต จะฮู้ต๋ามสภาวะในธรรมแน่ ถ้าอย่างอี่ป้ออี่แม่เป๋นปุถุชน ยังหากิ๋น ยังมีความฮัก ยังมีความเอ็นดู ยังมีความสง วนในสังสารวัฏ วนอยู่ในวัฏจักร ยังฮู้เป๋นไปต๋ามสภาพ ยังฮู้ใค่ได้ใค่มี ยังฮู้ความต้องก๋านของตั๋วเอง กิเลสของตั๋วเองก็คือราคะ ราคะตัณหาเนี่ย มันจะเกี่ยวกับเรื่องผัวเรื่องเมียอย่างเดียว อี่ป้ออี่แม่ ฮ้องว่า 70-80 แล้ว อี่แม่ไปมีหยัง ผัวก็ต๋ายไปเมิดละ มันถูก มันถูก เรื่องราคะ ราคะ หรือว่าหมู่เนี่ย กามราคะเนี่ย มันจะอย่างตะอั้นเนาะ ก๋านติดในสิ่งใดสิ่งนึ่งก็เรียกว่ากามนะ อี่ป้ออี่แม่ นี่ กามราคะก็คือติดอยู่ในรูปงาม ติดอยู่ในรสอาหาร ติดอยู่ในสถานตี้ ติดอยู่ในสิ่งต่างๆ ตี้เยียะหื้อเฮาหมกมุ่นหั้น บ่อยากจะไปตี้ไหน หวั่นกับมันหั้นนี่ อันนี้ก็เรียกว่าเป๋นก๋าน เรียกว่ากามราคะ กามก็คือว่าหลงวกวนอยู่กับมันหั้น มันได้ดังใจ๋ มันได้ในก๋านกระทำจาอั้น ก็จะเยียะหื้อจิตใจ๋ว้าวุ่นเข้าไปติ๊กๆ นี่เป๋นราคะตี้เยียะหื้อเฮาตกอยู่ในก๋านพัฒนาจิตใจ๋ยาก พัฒนาจิตใจ๋ยาก เพราะหยังว่าสิ่งหมู่นี้มันปาหื้อเฮาอยู่ในความลุ่มหลง ความเกลียดคร้าน ความไม่ทำ ไม่เป๋นต๋ามตี้กึ๊ดเนี่ย จิตใจ๋เฮาวกวน วกวน ซุ่นอยู่กับมันเยียะหื้อจิตใจ๋คนเฮาบ่มีความสว่างไสว อีโล มีความ เปิ้นฮ้องว่าบ่ได้กึ๊ดนอกกรอบ บ่ได้กึ๊ดอะหยังตี้จะ เปื้อว่าเหตุผลตังหน้า เพราะหยังมันมีพุทธจริต ตี้ว่ามานี้ นึ่ง ราคะจริตนะ โทสะจริตนะ โมหะจริตนะ และวิตกจริต ศรัทธาจริต นี่ ศรัทธาจริตก็คือก๋านน้อมมาเถิงศรัทธา นี่ และพุทธจริตมันเป๋นจาอี้ อี่ป้ออี่แม่ นี่คือก๋านนอบน้อม หรือเข้ามาสิ่งหมู่นี้ คือเฮาต้องมีศรัทธาจริต พุทธจริตตี้ดี ถ้าไปหลงอยู่ราคะจริต โทสะจริต โมหะจริต วิตกจริต ใจ๋คนเฮาก็จะเป๋นอย่างอั้นไป ใจ๋คนเฮาก็จะวอกแวกหรือว่าสับสนอีกกับมันไป เยียะหื้อจิตใจ๋เฮาบ่มั่นคง เยียะหื้อจิตใจ๋เฮาเหนื่อยหน่าย วกวนอยู่กับนี่ เนี่ย อี่ป้ออี่แม่ ก็เลยมาอู้เถิงเรียกว่า เอาเรื่องหลักก๋านเมือง เอาเรื่องสิ่งต่างๆ เอาเรื่องความเป๋นไปของวัฏจักร หรือความเป๋นไปของอุปนิสัยของคนเฮา ตี้จะเยียะหื้อเป๋นไปต๋ามสภาพนั้นๆ เนี่ย จิตใจ๋คนเฮาจะเป๋นไปต๋ามสภาพนั้นๆ เพราะว่ายังติดข้องอยู่ในสิ่งหมู่นี้ บ่มีใผจะปลดได้ นอกจากจะเป๋นคนตี้เข้าหาธรรมะ หรือคนเข้าน้อมเข้าในจิตใจ๋ดีตี้สุด คนเฮาถ้ายังจิตใจ๋อยู่ในสิ่งหมู่นี้ ยังวกวนอยู่ในโทสะ โมหะ โลภะ ตัณหาหมู่เนี่ย มันก็ย่อมนี้ เฮายังมีใค่ได้ วันเดือนรอขึ้นมา เงินเดือนคนเฒ่าบ่ออก หรือออกบ่พร้อม ไปกดบ่ได้ เฮาก็ยังโขด ไปกด โห เดือนนี้บ่เข้าแต๊ก้า อี่หล้า อี่น้อย โห ก็ปอเลยมาเนี่ยล่ะ เยียะ คนเฒ่าก็จะกึ๊ดวิตก คนเฒ่าก็จะเป๋นวิตกในลักษณะนั้น นี่ อาจจะมีเนี่ย เพราะว่าตัณหาลูก ตัณหากามะ ตัณหา ตัณหาในกามะ กามะใค่ได้ความอยากได้ อยากครอบครอง อยากจะมีไว้ จะมีนักมีน้อย มันก็อยู่ในจิตใจ๋ พอไหม มันก็ย่อมเป๋นไปจาอั้น จิตใจ๋คนเฮา อย่างตี้ฮู้ๆ หันๆ คนเฮาปัจจุบัน สังคมเนี่ย ตี้ว่าอยู่กั๋นยาก สู้รบปรบมือกั๋น ว่าในครอบครัว ว่าในบุคคล ว่าในชุมชน ว่าระดับจังหวัด แล้วพดระดับประเทศ อย่างตี้เฮาหันข่าวตึงวันตึงวันนี่ สิ่งหมู่เนี่ย มันเยียะหื้อจิตใจ๋คนเฮา อ้อม บ่ขี้คายลง จิตใจ๋คนเฮาจะเยียะหื้อเหนื่อยล้ากับมัน เหนื่อยล้ากับมัน วกวนอยู่กับมัน เป๋นสิ่งตี้เยียะหื้อมนุษย์คนเฮาบ่หลุดป๊นแหละ ความหลุดป๊นนี่มันก็จะยากอยู่ บ่หลุดป๊นในสิ่งตี้เป๋นความของในก๋านตั้งต๋น เรียกว่าเป๋นศาสนาพุทธอย่างเดียว เรียกว่าเป๋นศาสนาพุทธ พุทธแท้ ใผมี มีอู้พุทธกับกำอู้กำปาก จะเป๋นจาอั้นไปนะ อี่ป้ออี่แม่ นั่นนี่นะ คนเฮามันเป๋นจาอั้นลูก นี่ คนเฮามันเป๋นจาอั้นไปเนาะ ตี้อี่ป้ออี่แม่ได้ฟัง อี่ป้ออี่แม่ได้ฮู้ ตี้อี่ป้ออี่แม่ได้ฟัง หรือได้ฮู้ได้หัน หรืออาตมาภาพเอามาบรรยาย วันนี้อาจจะใจ๊ในเสียงตี้ว่านุ่มนวลอีหลอ บ่ได้เอาข่าวอะหยังมาอู้ แต่อู้ในลักษณะก๋านบรรยายก็ได้ ตี้อี่ป้ออี่แม่ฟังแล้วก็เกิดความจุ่มใจ๋ไปตวยเนาะ อี่ป้ออี่แม่เนาะ เกิดความจุ่มใจ๋ไปตวย เพราะว่าเวลามันเข้ามาเหลือก็ประมาณตะกี้ 30 40 กว่านาที มันบ่เถิง 40 30 กว่านาที เพราะมัน 31 นาที นาทีเข้ามา อาตมาภาพก็อู้ไปคนเดียวตั้งแต่ทุ่มแล้วนะ ก็ว่ารอจังหวะในก็ได้ รอจังหวะ รอก๋านฮับริ่งสัญญาณในก็ได้นะ ก็เลยพระอาจ๋ารย์วัดผาหินก็อันส่งลิงก์มาก็เลยอู้ได้เลย เพราะว่าตะกี้ก็ฟัง ก็เปิดอู้ไปแล้วก็ เฮาก็ถามว่าใผฟังอยู่ก่อ ขอสักสาย แล้วก็บ่มีสักคน เฮาก็เลยเข้าไปฟังในยูทูบ หรือว่าในอันเนี้ย อ๋อ ตี้ไลฟ์ในยูทูบ อ๋อ ตางวัดเปิ้นก่ำลังเกาะสัญญาณ อ๋อ นั่นน่ะ มันก็เลยเป๋นก๋านตี้รอจังหวะเนาะ อี่ป้ออี่แม่นะ เพราะว่าเฮาบ่า เพราะมันขาดต๋อนตี้ว่าคลื่นลำปาง กว่าตี้เฮาฟังตี้คลื่นลำปาง มันก็เข้าใจ๋อยู่ เพราะนี่เฮาก็เซาะหาหรือว่าวกไปวนมาอยู่หั้นน่ะ อี้นะ มันก็เลยเป๋นก๋านตี้ผิดคาดหรือคลาดเคลื่อนนิดหน่อยเนาะ อี่ป้ออี่แม่เนาะ วันนี้ก็วันก๋านโด อาตมาภาพเกือบบ่ได้พักวันนี้นะ ตั้งแต่ 6 โมง คนก็เข้าวัดวันค่ำ ก็เลยมาพักตะกี้ก็ปอค่ำปอมืดนี่ ก็ก๋านปฏิบัติหรือว่าก๋านอู้ก๋านจ๋า ก็ก๋านเตรียมมาตะกี้ก็อู้ไป ลำเดียวนี้ก็อู้ด้นสดๆ เนี่ย อู้เถิงลักษณะว่าโทสะโมหะเนี่ย ใก้งานเลือกตั้ง ก๋านเลือกสรรคนขึ้นมาพัฒนาประเทศ ถ้าว่าบุคคลตี้ว่ายังบ่มีธรรมะ ก็สังคมประเทศก็ไปได้ยาก หรือว่าสังคมประเทศก็เกิดความเดือดร้อน มันก็เป๋นไปต๋ามสภาพ เฮาจะกึ๊ดหื้อเปิ้นดั่งใจ๋เหียหมด จะเอาพระอาจ๋ารย์มาเป๋นนายกกา เดี๋ยวเขาจะว่า จะเอาพระอาจ๋ารย์เสน่ห์กะหลงมาเป๋นนายกกา เนี่ย ฟังมันหั้นแหละ อันนี้อู้ยอแก๋มเปิ้มได้อี่ป้ออี่แม่ บางคนก็ว่า เนี่ย ธรรมะมันจะเข้าหาบุคคล หรือว่าบุคคลจะเข้าหาธรรมะ มันอยู่ตี้ตั๋วเฮา ธรรมะมันมีอยู่ทั่วไป ธรรมะอยู่รอบตั๋วเฮา ก๋านนำมาหยิบปฏิบัติหรือก๋านฮู้ มันก็อยู่ตี้จิตใจ๋คน จะหื้อมายึดหลักธรรมะเหียกู้คนก็เป๋นไปได้ยาก นี่ เฮาเอาธรรมะ หนึ่งคนบุคคลนั้นหุมก๋านพนัน หุมฆ่าสัตว์ตัดชีวิตเนาะ หุมไปตางจะอั้น หากิ๋นไปตางบ่ชอบธรรม แล้วมึงคนตี้หุมธรรมะ แล้วเฮาเอาสองคนมาอยู่ตวยกั๋น มันตึงอู้บ่เข้ากั๋น ถ้าเป๋นควายล่อนี่ยันกั๋นสุดฤทธิ์เนาะ ตึงบ่เข้ากั๋นอะ ตั๋วนึ่งก็จะบิดคอออกแอกติ๊กๆ ตั๋วนึ่งก็จะเดินไปตางหน้าติ๊กๆ มันบ่ชอบอะหยังมาเป๋นชนะ บ่ชอบเอาธรรมะมาเป๋นหลัก บ่ชอบเอาธรรมะมาแบกไว้ บ่ชอบเอาธรรมะมาใส่ใจ๋ไว้ มันก็เป๋นจะอั้นไปเนาะ อี่ป้ออี่แม่เนาะ เวลาจะหมดเน่อ เพราะมัน 58 นาทีนะ เดี๋ยวจะมีพระอาจ๋ารย์มหาสมชาติจะเข้าต่อจากนี้ อาตมาภาพก็ได้บรรยายมาปอสมควรแล้วนะเนาะ เวลามัน เดี๋ยวมันจะไปกิ๋นเวลาตางครูบาอาจ๋ารย์ต๋นอื่น เพราะว่าอาตมาภาพก็จะทำงานของอาตมาภาพไปแหม ทำงานของอาตมาภาพไปแหมนะ ก็เป๋นระบบธรรมะตี้เดลิเวอรี่ อิโล เถิงบ้านเถิงจอง ธรรมะผ่านวิทยุไปเถิงโสตะสำเนียง คือว่าโสตประสาทหู ตี้อี่ป้ออี่แม่ได้ฮับฟัง เวลาก็หมด หมดเวลา อี่ป้ออี่แม่เน่อ ลากจากลากั๋นไปวันนี้มันเป๋นก๋านโทษ แต่เพราะว่ามันเวลามันน้อยเนาะ มาอู้ตะกี้ก็ประมาณ 30 ป๋ายกว่านาที จากลากั๋นไปโดยธรรมะ ขอหื้อมีธรรมะในจิตใจ๋ ตัดโมหะออกได้ ตัดโลภะออกได้ เฮาจะเป๋นสุข เฮาจะบ่ยึดติดอย่างสิ่งบ่นั้นเน่อ ธรรมะสวัสดีก่อนนอน จากพระอาจ๋ารย์เสน่ห์กะหลง จากลากั๋นไป บ๊ายบายไว้ก่อน เจริญพร